단 하나에 몰입하는 사람만이 결국 판을 바꾼다. 하지만 대부분은 깊어지기 직전에 방향을 바꾼다. 조금 어렵고 조금 지루해지는 순간 다른 길을 찾는다. 그렇게 분산은 또 다른 분산을 낳고 결국 아무것도 남지 않는다. GRIT에는 이런 말이 있다. 성공은 끝까지 버티는 힘이다. 그래서 중요한 건 많이 하는 것이 아니라 하나를 끝까지 가는 것이다. 부의 첫 한 걸음.